ทุกคน นี่นะทุกคน ขอบใจมากนะน้ำใจ พาทุกคนมาฮอดหม่องฮอดที่เป็นที่เรียบร้อยแล้วเดี๋ยวนี้เด้อ นี่ โตทางด้านนั่นก็สิเป็นหม่องซัดปุ่มปอกปุ่มเป้า หม่องลิ้นเก็กลิ้นเกมต่างๆ อยู่แถวนั้นเนาะ อันนี้สิพาทุกคนมาเบิ่งก่อน มาเบิ่งเวทีก่อนเนาะ เสียงดนตรีนี่ก็คือว่าหั่นแหละ ดังหั่นแหละเนาะ ดัง แต่ว่าทีแรกคิดว่าสิบ่ได้เปิด สิบ่ได้ปิด แต่ว่าเดี๋ยวนี้เขาเจ้าปิดทุกคน เออ โอ้ เขาเจ้า ให้แล้วได้ตามคำขอ เขาเจ้าก็จงพื้นที่ไว้หลายอยู่บ่อนจอดรถนะ หน้าเวที ยังอีกหลากหลายผลงานเสียงเพลง ยังบ่ได้สิใส่หนี้ใส่สินกันเทื่อ อดทน อดทนรอกันแป๊บหนึ่งเด้อ เวลาเย็นๆ ไว้คือสินใส่ฟันไห้ ฟันปีนี้บ่แล้วปีหน้าจะค่อยฮ้อน เดี๋ยวเขาสิค่อยทยอยตอบให้เนาะ ยังมีอีกหนึ่งจังหวะ เพิ่นว่า อันพี่น้องบ้านเฮาทั้งภาคส่วนทั้งผู้ใหญ่เพิ่นว่าอยากกันเต้นอยากฟ้อนรำตังหวาย เดี๋ยวเขาสิ เดี๋ยวย่างออกไปทางนี้ก่อน คันว่ามัน ตอบสนองให้เด้อ คันเข้าได้เฮาก็เข้าเนาะทุกคน เนาะ รำตังหวายเพิ่นขอมา ทางนั้นครับ เวทีไปดีซะ ตอนนี้ก็ยกยอดตามจอกันไปก่อนเนาะ ทั้งภาคส่วนทั้งพี่น้องเฮา มื้อนี้เป็นมื้อแรกที่มาลง จอกันไปครับ กับบรรยากาศ มื้อแรกที่มาลง มาพบมาสังสรรค์กัน เพิ่นเอิ้นว่า 10 ปีลำ 20 ปีลำ จังเห็นของพยามบังเข้าขึ้นเล่า จังเห็นเจ้าเทื่อเดียว ดอกกระเจียวจนเล่จึงถือแพมาใหม่ บุญหลายจังค่อยพ้อ บุญหน่อยแม่นบ่เห็น มื้อนี้ก็ถือว่าบุญหลายสายยาว ทั้งพี่น้องไทยเฮาได้มีโอกาสได้มาพบมาพ้อกัน ได้มีโอกาสได้มายกแก้วตำจอก มากินมาดื่มมาม่วมกันว่าซั่นซะเนาะ บุญบ้านเฮาค่อยลิ้นค่อยกินแบบสบายสบายว่าซั่นซะ แต่ว่าเป็นเพลงไทยนะ มันสิติดลิขสิทธิ์แล้วทุกคน นี่นะหามันปิด เรามาบ่ทันได้ฮอดติ เดี๋ยวพี่น้องเขายกแก้วตำจอกกันไปก่อนช่วงนี้ไปที่ซะ อันนี้คือตัวคุมเครื่องเสียง ยกแก้วตำจอกกันไปก่อน พี่น้องเขาอยู่ทางด้านนอก ก็เข้ามาทางด้านในกันได้เลย ทั้งสถานีโต๊ะตั้งบ่อนนั่งเนาะ ทางด้านในก็ยังเกียมพร้อมไว้คอยต้อนรับทางพี่น้องเขาไปที่ซะเนาะ ภาคส่วนที่มาฮอดจอดถึงก็เฮียนเซิน อันอยู่เบื้องนี้พี่เด้อ ทั้งทางหลายบ้านเนาะ ด้วย ตอนนี้ก็ภาคส่วนทางการจัดตั้งเพิ่นก็เกียมพร้อมทางด้านเทิงเวที เพื่อเปิดพิธีในงานในค่ำคืนนี้อย่างเป็นทางการ เฮาก็จะขอถือโอกาสนี้เฮียนเซิน ตอนนี้คนก็ ทางภาคส่วนทางเลขาพักบ้าน กายเครื่องแล้วเด้ กายเครื่องแล้วนี่ เขาเจ้าเอาโต๊ะเอาตังมาใส่ไว้นี่แหละ โต๊ะตังไว้นี่แหละ เวทีเพื่อเปิดพิธีในงานในค่ำคืนนี้ หลังจากนั้นก็จะได้มีบรรยากาศการม่วนการซื่นกันอีกตื่มเนาะ บริการประทานเสียงปรบมือดังๆ ต้อนรับทั้งการจัดตั้งบ้านขึ้นสู่เวทีเพื่อเปิด ตอนนี้ทางบ้านเขาเจ้าขึ้นกล่าวพิธีก่อนทุกคน ก็บ่แตกต่างหยังจากงานวัดอยู่ทางฝั่งไทยหรอกนะ มันจะมีการเปิดพิธี เอาลงบ้านใด ไผเป็นเจ้าภาพนะ ก็สิแม่นผู้นั้นขึ้นมากล่าวเด้ เจ้า ขอสบายดีเนาะ แขกที่มีเกียรติ ทางที่ แบบว่าอยู่นี่บ่มีการซื้อปี้ข้าวเนาะ มีแต่ซื้อเครื่องดื่มแล้วก็มานั่งได้ หรือคันบ่ซื้อเครื่องดื่มก็มานั่งโลดเนาะ มานั่งโลด ของบ้าน บ้านนาล้อม ทุกภาคส่วน เฮียนองค์การปกครองบ้าน ทุกแขนงการที่นับถือและฮักแพง เฮียนบรรดาแขกท่านหญิงและท่านชาย ที่ได้สละเวลาอันมีคุณค่ามาร่วมงานบุญในค่ำคืนนี้ เพื่อฮักษาฮีตคองประเพณีอันดีงามของชาติ ก็คือฮีตคองประเพณีของพ่อแม่พี่น้อง ชาวบ้านนาล้อมของเมืองไชยธานีของพวกเฮา ฉะนั้นองค์การปกครองบ้านทุกภาคส่วน ทุกแขนงการตลอดฮอดพ่อแม่ประชาชนบรรดาเผ่า จึงได้พร้อมกันจัดงานบุญประเพณีขึ้น เพื่อสมทบทุนสร้างกำแพงโฮงเฮียน และอารามอยู่วัดนาบ้านใต้เนาะ เพื่อฮักษาฮีตคองประเพณีอันดีงาม และเพื่อเฮ็ดให้งานบุญในค่ำคืนนี้มีความม่วนซื่น สี่ ห้ามก่อสร้างความบ่สงบภายในหมู่บ้าน เป็นต้นแม่นการอาละวาดตีกันและอื่นๆ ถ้าว่าเกิดความบ่สงบ เฮ็ดให้ ในค่ำคืนนี้นับแต่วินาทีนี้เป็นต้นไป ขอให้ทุกท่านจงมีความสุขและความม่วนซื่น ขอขอบใจ สรุปแล้วก็เปิดงาน เปิดงานเป็นที่เรียบร้อยท่านผู้ชม ตอนนี้ไปก็สิเป็นการบรรเลงกันอย่างใหญ่แล้วบัดเนี่ย ในค่ำคืนนี้ก็ดังที่ภาคส่วนทั้ง ไป เขาออกไปเลาะข้างนอกก่อน เนาะ การเล่นการม่วนการซื่นบุญบ้านเฮา ให้เล่นกันด้วยความเบิกบานม่วนซื่นไมตรีจิตมิตรภาพที่ดี สิพาทุกคนไปเลาะเบิ่งทางด้านนอก เลาะเบิ่งม่อนเขาเจ้า สัตว์ปุ่มปอก สัตว์ปุ่มเป้า วุ่นวายว่าซั่นเนาะ ถ้าว่าภาคส่วนใดเกิดสร้างความบ่สงบ เฮ็ดให้งานเฮาดำเนินการต่อบ่ได้ ก็จะมอบให้ทางภาคส่วนที่เกี่ยวข้อง อยู่ไส ผู้ที่ก่อเหตุนั่นแหละครับที่ชอบ แต่บ้านเฮาบ่มีดอกผู้ที่สร้าง มาทางนี้บ่เสียแล้วเนาะ ต้องแจ้งการ เท่าไหร่ พิธี แล้วก็ แล้วแต่สิใส่ อีกอย่างหนึ่งก็เครื่องดื่มทางด้านนอกเด้อ เครื่องดื่มทางด้านนอกแม่นบ่สามารถนำ เขาเจ้าปักบอกปักโบ แต่ว่า นั่งแล้ววะ ผู้ใดที่ว่าได้หลงเอาติดรถติดลามาก็แม่น เมือเฮือนติบ่ เอาไว้รถก่อนเนาะ เอาไว้ไปซ่อมกันมื้ออื่น ส่วนมาทางสถานที่นี่แม่นให้ซมใช้ผลิตภัณฑ์ภายใน ไปหาเรา ถ้าว่าภาคส่วนไอ้น้องของผม โอ้ย ว่าสิออกไปนอก ได้ ทีมงานเข้ามาในแล้วบัดเนี่ย เข้ามาว่าสิซะเนาะ ทีมงานเข้ามาในแล้ว พร้อมด้วยระเบียบการปรับใหม่ที่เพิ่นได้ตกลงกันในเบื้องต้น เอาสิเต็มเลยนี่ โต๊ะเต็มเลยนี่นะ คณะกรรมการจัดงานเพิ่นว่าสิซะเนาะ แล้วก็มีอีกหนึ่งข้อ ทางภาคส่วนนั้นทางในบ้านเพิ่นลืมแจ้งไปเมื่อกี้นี้ นั่งแม่คันสินั่งก็ได้ ภาคส่วนใดที่ว่าเข้ามากินมาดื่มในสถานที่นี้กับหมู่กับเพื่อนกับครอบกับครัวก็ซ่าง เพิ่นว่าห้ามเด็ดขาด ห้ามตูดหมู่เด้อ เอาหยัง ฮะ มื้อนี้มื้อสำคัญเพิ่นอยากเลี้ยงกัน บ่เป็นหยัง บ่เป็นหยัง อ๋อ ทางหน้านี่เต็มหมดแล้วทุกคน ตามสบาย เต็มแล้ว เต็มแล้ว แล้วก็ภาคส่วนใดที่ว่ากินเบียร์เบิดแล้ว เพิ่นว่าห้ามเด็ดขาด ห้ามเอากระป๋องเปล่าใส่ถุงยางกลับบ้าน ข้อนี้สำคัญ เพราะว่าตอนนี้ไอ้น้องเขาได้พบเห็นบางภาคส่วนนี่ได้เกียมถุงยางไว้กองโตแล้ว แต่ว่าผมบ่ได้กินเนี่ย เนื่องในบุญประจำปี เขาก็จะได้มีบรรยากาศการฟ้อนรำวงสามัคคี ก็จะมอบให้ภาคส่วนทางการจัดตั้งเพิ่นนำหน้าพาทางเป็นบรรยากาศทั้งฮอบรำวงสามัคคีฮอบปฐมฤกษ์ เป็นฮอบปฐมฤกษ์เนาะ ตอนนี้กำลังสิเปิด เรียนเชิญภาค ส่วน รอบรำวงปฐมฤกษ์เนาะ มันจะมีการฟ้อนรำวงอยู่ทางด้านหน้าเวทีเลย พร้อมด้วยทางการจัดตั้ง ลักษณะคืองานแต่งงานดอง นำหน้าพาทางบรรยากาศทั้งฮอบรำวงสามัคคี ฮอบนี้เขาเปิดฮอบรำวงกันก่อน ให้ได้ฟ้อนรำวงสามัคคีทางด้านหน้าเวทีกันงามๆก่อนว่าซั่นซะเนาะ หลังจากภาคส่วนบรรยากาศทั้งฮอบรำวงสามัคคี ฮอบปฐมฤกษ์ เอาเป็นฮีตเป็นคองกันจักหนึ่งฮอบสองฮอบก่อนนะพี่น้องเนาะ เป็นฮีตเป็นคองกันก่อน หลังจากนั้นเอาจังม่วนซื่นกันยาวๆ ว่าซั่นซะ ส่วนว่าเรื่องเวลานาทีเขาขอแจ้งให้ท่านพี่น้องเขารับทราบก่อนเด้อ ทีมงานดาวเหนือเขาสิอยู่กับพี่น้องเขาบ่ดนปานใดเด้อมื้อนี้เด้อ เขามีเวลาหน่อยว่าซั่นซะ เขาสิอยู่กับพี่กับน้องฮอดแต่ 6 โมงเช้านี่นะ พออยู่ติบ่เนาะ อยู่นำกันบ่ล่ะ ไปเคลียร์กับแม่น้อง ปกส เด้อ อันอยู่นี่บ่แม่นอยู่เดิ่นนี่ สิได้ไปอยู่เมืองเด้อเจ้า เรียนเชิญ เรียนเชิญทางคณะเนาะ เรียนเชิญทางคณะของเพิ่นจับจอง คันอยู่ฮอด 7 มอบบรรยากาศทั้งจากเพลงเป็นบรรยากาศทั้งฮอบรำวงสามัคคีฮอบปฐมฤกษ์ เรียนเชิญพี่น้องม่วนซื่น